그렇다면 코골이를 치료하는 방법에는 어떤 것들이 있을까? 먼저 손쉽게 구할 수 있는 코골이 방지용 보조기구들이 있다. 종류도 착용법도 다양한데 과연 그 효과는 어떨지 직접 사용해봤다. 먼저 코골이 방지용 스프레이와 운동용이지만 코골이 방지에도 효과가 있다는 마우스피스, 마지막으로 코에 거는 보조기구, 이 세 가지를 신동아 씨와 최동아 씨, 그리고 아빠가 저쪽방에서 자고 우린 저기 침대에서 자서 코 고는 소리 시끄러워서. 얼마나 시끄러운데요? 일곱 살 딸아이가 인증한 코골이 아빠 배철민 씨가 각각 3일간 사용하기로 했다. 효과 여부는 보조기구를 쓰기 전후 코 고는 소리를 측정해 확인하기로 했다. 보조기를 쓰기 전 세 사람의 코 고는 소리는 평균 80데시벨. 과연 세 사람에게는 어떤 효과가 일어났을까? 참가자들의 아내를 통해 중간 과정을 엿볼 수 있었다. 네, 오늘은 소리가 많이 줄었고요. 전과 후가 코골이에 효과가 있는지는 잘 모르겠어요. 저기 진짜 잠이야. 소리가 안 날까? 3일이 지난 뒤 과연 그 결과는 어떻게 나왔을까? 먼저 코걸이를 사용한 신동아 씨의 경우 소리가 착용 전 80데시벨에서 50데시벨까지 줄었다. 코에 스프레이를 뿌리고 잔 최동아 씨 역시 비슷했는데 착용 전과 비교해 20데시벨 정도가 낮았다. 반면 배철민 씨는 나머지 두 참가자에 비해 두드러진 변화는 없었다. 이는 마우스피스가 치아에 고정되지 않아 별 효과를 보지 못한 것으로 추정되는데, 한편 4일째 보조기구 없이 잠을 자자 3명 모두 코 고는 소리가 다시 이전만큼 커졌다.